난 신비라고 해. 만나서 반가워. 신비 아파트는 오직 누가 구독 꼭 눌러. 생각이 말이야. 이게 확실해. 뭐냐면 바로 남자친구가 생긴 거지. 그래. 그 스마트폰도 남자친구가 선물로 사준 거 아닐까? 그럼 갑자기 폰이 생긴 것도 말이 되고 감자통만 하는 것도 말이 되잖아. 나의 신비지 전력이 깨지잖아. 야, 이거 너무 재밌다. 마지막 거는 어딨어? 너희 같은 꼬마 인간들이 자기 전에 과자를 먹으면 충치가 생겨요. 그래서 내가 다 먹어준 거야. 난 그럼 이만 자러 가는 급이. 자자. 초딩들에게 핫한 네. 신비 아파트의 신비 역할을 하고 있습니다. 네, 102살의 도깨비죠. 102살의 도깨비. 안녕. 난 신비라고 해. 만나서 반가워. 할로윈 스타일이야. 생각대로 안 나와요. 하고 싶은 건 있는데 그게 안 나와요. 진짜. 반짝이는 두 눈에 입을 맞춰줄래. 샤라라라 비밀의 창이 풀릴 거야. 어둠이 잠자고 빛이 고개를 들면 내게로 날아와 손을 잡아줘 my friend.